제일 맘에 드는 옷을 입고 노란 꽃 한 송이를 손에 들고 널 바라보다 그만 나도 모르게 웃어버렸네 이게 아닌데 내 맘은 이게 아닌데 널 위해 준비한 오백가지 멋진 말이 남았는데 사랑한다는 그 흔한 말이 아니야 그보다 더욱더 로맨틱하고 달콤한 말을 준비했단 말야 가리찜 따라서 보리총떼라 보리총떠라 아.. 나이 시퍼만 봄 바테리콤 방날라 하하하 많이 치고서 태해 치 치고 에이 이뻔아 엄청나는 거니 네 남삿아 남삿아 단밤을 보도한다 남산구도 가리기 네? 잡아니라고 하더라 잡탕고 나와라 1시간은 와야됩니다 오늘 진짜 피 초코무여 방울 떨어져? 롯데리아에서 한번만 먹고 간다? 네 그렇잖아요 가까워지다 오랜만에 롯데리아도 안 가봤어 너무 예쁘다 내일부터 이면은 또 일 시작한다 하나님으로서 다 도망갔나봐요